ޝުކުރިއްޔާ ކޮމިޝަންގެ ރައީސް. ދެން އޮތީ ސިވިލް ސަރވިސް ކޮންފަރެންސް 2026ގެ ޚުލާސާ ހުށަހެޅުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް ސިވިލް ސަރވިސް ކޮމިޝަންގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދަށް ފުރުޞަތު އަރުވަން. އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދު. بسم الله الرحمن الرحيم. ޝަރަފުވެރި މެހްމާން، Ministry of Youth Empowerment, Sports and Fitness, ޑޮކްޓަރ އަލްފާޟިލް ޢަބްދުއް ރާފިޢު، ކޮމިޝަންގެ ރައީސް، ކޮމިޝަންގެ ނާއިބް ރައީސް އަދި މެމްބަރުން، ވަޑައިގެންދެއްވި އެންމެހާ އިއްޒަތްތެރިން، މި ކޮންފަރެންސްގެ ބައިވެރިންނާ ސިވިލް ސަރވިސް ކޮމިޝަންގެ އެންމެހާ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު މި ހުއްޓުނީ ކޮންފަރެންސްގެ ޚުލާސާ ރިޕޯޓެއް ތިބޭފުޅުންނަށް ދަންނަވާލަން. އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ ތިން ދުވަހުގެ ކޮންފަރެންސަކަށް ވެގެން ދާއިރުގަ ވަރަށް ދިގު ރިޕޯޓަކަށް މި ރިޕޯޓު ވާނެ. އަޅުގަނޑުމެންނަށް ކުރީ އަހަރުވެސް ލިބުނު އެންމެ ބޮޑު އެއް ޚިޔާލު އެއީ ރިޕޯޓް ވީހާވެސް ޚުލާސާ ގޮތެއްގަ ހުށަހަޅާލަދޭށޭ. އެހެންވީމަ މިއަހަރު އަޅުގަނޑު މަސައްކަތް ކުރާނަން ވީހާވެސް ޚުލާސާ ގޮތެއްގަ ވީހާވެސް ކުރުކޮށް ރިޕޯޓް ހުށަހަޅާލެވޭތޯ. އެގޮތުން ކޮންފަރެންސް ބޭއްވިގެން މި ދިޔައީ ޖޫން 13އިން އާދެ މިއަދު ޖޫން 15އާ ހަމަޔަށް ތިން ދުވަހުގެ މުއްދަތަށް. މި ކޮންފަރެންސްގެ މަޤްޞަދަކީ، ދިވެހި ސިވިލް ސަރވިސްއަށް ދިމާވެފައިވާ ގޮންޖެހުންތައް ދެނެގަނެ، ސިވިލް ސަރވިސްގެ ހިންގުން އިތުރަށް ހަރުދަނާކުރާނެ ގޮތްތަކެއް ތަދުބީރު ކުރުން. ހަމަ އެއާއެކު، ކޮންފަރެންސަށް ހުށަހެޅޭ ކަރުދާސްތަކާ ކުރެވޭ މަޝްވަރާތަކަށް ބިނާކޮށް، ސިވިލް ސަރވިސްއިން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތުގެ ފެންވަރަށް ހެޔޮ ބަދަލުތަކެއް ގެނައުން. އާދެ، ކޮންފަރެންސްގެ ތީމް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ވަރަށް ތަކުރާރުކޮށް އަޅުގަނޑުމެންނަށް މި ތީމްއާ ބެހޭގޮތުން ވާހަކަތަކެއް ދެއްކިއްޖެ. Future Ready Responsive Governance, Empower People, Embrace Agility, Enhance Services. ހަމަ އެއާއެކު މި ތީމްގެ ދަށުން އަޅުގަނޑުމެން އަށް ޓްރެކެއްގެ މައްޗަށް އެކިއެކި ޕޭޕަރުތަކާ އަދި އެކިއެކި ޚުލާސާ ކަރުދާސްތައް ހުށަހަޅައިގެން އަޅުގަނޑުމެން މި ކޮންފަރެންސް ކުރިއަށް މި ގެންދިޔައީ. ކޮންފަރެންސްގެ ބައިވެރިންނަށް ބަލާލާއިރުގަ މި ކޮންފަރެންސްގަ ސްޓޭޓް މިނިސްޓަރުންނާ ޑެޕިއުޓީ މިނިސްޓަރުންގެ ހަ ބޭފުޅުން ބައިވެރިވެވަޑައިގެންނެވި ބައިވެރިންގެ ގޮތުގަ ސިޓީ ކައުންސިލްތަކުގެ ހަ މޭޔަރުން ބައިވެރިވެވަޑައިގެންނެވި، 19 ކައުންސިލެއްގެ ރައީސުން ބައިވެރިވެވަޑައިގެންނެވި، އަދި ރަށު ކައުންސިލްތަކުގެ 76 ސެކްރެޓަރީ ޖެނެރަލުން ބައިވެރިވެވަޑައިގެންނެވި، އަޅުގަނޑުމެންގެ ފަސް ކޮމިޝަނަރުންނާ އެކު ސިވިލް ސަރވިސް ކޮމިޝަންގެ 16 މުވައްޒަފުން މި ކޮންފަރެންސްގެ ބައިވެރިވެވަޑައިގެންނެވި. ހަމައެއާއެކު އެކިއެކި މިނިސްޓްރީތަކުންނާ އެކިއެކި އިދާރާތަކުން ސިވިލް ސަރވިސްގެ ބޭރު އިދާރާތައް ވެސް ހިމެނޭ ގޮތަށް ޖުމްލަ 84 ބޭފުޅުން ބައިވެރިވެވަޑައިގެން، އެގޮތުން އެކު ޖުމްލަ 210 ފަރާތަކުން 10 ބައިވެރިން މި ކޮންފަރެންސްގަ ބައިވެރިވެފައިވާކަން އުފަލާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ކީނޯޓްސް، އަޅުގަނޑުމެން ކީނޯޓްސްގެ ގޮތުގަ މި ކޮންފަރެންސްގަ ހަ ކީނޯޓެއް އަޅުގަނޑުމެންނަށް ހުށަހެޅިފަވާނެ. ދެންމެ މި ހުށަހެޅުނު ކީނޯޓާއެކު އަޅުގަނޑު މި ކީނޯޓްސްތަކުގެ ތައާރަފަކަށް މި ޚުލާސާތަކަކަށް ނުދާނަން. އެކަމަކު ވަރަށް ޢިބްރަތްތެރި، ވަރަށް ބޭނުންތެރި، ވަރަށް ޝައުޤުވެރި މަޢުލޫމާތުތަކެއް މި ކީނޯޓްސްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަކަން އަޅުގަނޑު މިވަގުތު ފާހަގަކޮށްލަން. ހުށަހެޅުނު ކަރުދާސްތަކަށް ބަލާލާނަން. ހުށަހެޅުނު ކަރުދާސްތަކަށް ބަލާލާއިރުގަ ފިކުރީ ނުވަތަ ތަޞައްވުރީ ކަރުދާސްތަކުގެ ގޮތުގަ އަށް ކަރުދާހެއް އަޅުގަނޑުމެންނަށް މި ކޮންފަރެންސްގަ ހުށަހެޅިގެން ދިޔަ. ދިރާސީ އަދި ޢިލްމީ ކަރުދާސްތަކުގެ ގޮތުގަ އަށް ކަރުދާސް، އަދި ޢަމަލީ ތަޖުރިބާގެ މައްޗަށް ބިނާކުރެވިފައިވާ އެއް ކަރުދާހެއް، އަޅުގަނޑުމެންނަށް ޖުމްލަ 17 ކަރުދާސް މި ކޮންފަރެންސަށް ހުށަހެޅިގެން ދިޔަކަން ފާހަގަކޮށްލަން. ވަރަށް ގިނަ ބައިވެރިންގެ އެދުމެއް، އަޅުގަނޑާވެސް ވަރަށް ގިނަ ބޭފުޅުން ވާހަކަފުޅު ދެއްކެވި، އިތުރު ފުރުސަތުތަކެއް އެބޭފުޅުންނަށް ދެން އޮންނަ ކޮންފަރެންސްގަ ކަރުދާސް ހުށަހަޅަން ލިބުމަށް. އަޅުގަނޑަށް ހީވަނީ މިފަހަރުވެސް އަޅުގަނޑުމެންނަށް މަސައްކަތްތަކެއް ކުރެވުނު އެކަމަށްޓަކާ. އެކަމަކު، މިއަދު މި ކޮންފަރެންސް ނިމިގެން ދާއިރު އަޅުގަނޑު ހީވަނީ މިހާރު ޝައުޤުވެރިކަން ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް މިއަންނަ ކޮންފަރެންސަށް އިތުރު ތަޖުރިބާ ޝެއާ ކޮށްދޭ ފަދަ ކަރުދާސްތަކެއް ނޫނީ ޢިލްމީ ކަރުދާސްތަކެއް އަޅުގަނޑުމެންނަށް ލިބުމުގެ ފުރުސަތު އަޅުގަނޑަށް ހީވަނީ ބޮޑުވެގެން ދާނެ. ހަމައެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން މި ހުށަހެޅި 17 ކަރުދާސް ޓްރެކްތަކަށް ބަލާލާއިރުގެ އޭގެ ތެރޭގަ ހިންގުން ހަރުދަނާކުރުމުގެ ތިން ކަރުދާހެއް، ޚިދުމަތްދޭ އިދާރާތަކުގެ ފެންވަރު މަތިކުރުމުގެ ހަތަރު ކަރުދާހެއް، ޑިޖިޓަލް ސްމާޓް ހިންގުމުގެ، ސްމާޓް އަދި ހިންގުމުގެ ޒަމާނީ ގޮތްތައް ބޭނުން ކުރުމާ ބެހޭ ތިން ކަރުދާހެއް، މަސައްކަތުގެ ރައްކާތެރި މާހައުލެއް ގާއިމްކުރުމާ ބެހޭ ދެ ކަރުދާހެއް، ތަފާތުތަކަށް އިޙްތިރާމް ކުރުމާ އެންމެންގެ ބައިވެރިވުން ކަށަވަރު ކުރުމާ ބެހޭ އެއް ކަރުދާސް، އަދި ހިންގުމުގަ ދިމާވާ ގޮންޖެހުންތަކާ ބެހޭ ހަތަރު ކަރުދާހެއް ހިމެނޭ. ކޮންފަރެންސްގެ އެންމެ މުހިއްމު އެއް ބައެއްގޮތުގަ ގެންދެވުނު ބައެއް މި ޕެނަލްތަކު މަޝްވަރާ. ޖުމްލަ އަޅުގަނޑުމެންނަށް ދެ ޕެނަލެއް އަޅުގަނޑު ޕެނަލް މަޝްވަރާގެ ގޮތުގަ ގެންދެވުނު. އެގޮތުން ކަނޑައެޅުނު ދެ ތީމެއްގެ މައްޗަށް މި ޕެނަލްތަކުގަ ވާހަކަ ދެކެވިފަވޭ. ވަގުތު އޮތްގޮތުން އަޅުގަނޑު މީގެ ތަފްސީލަކަށް ނުދާން. ވޯކިން ސެޝަންތަކަކީ އެންމެ މުހިއްމު ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މިފަހަރު ގެންދިޔަ ސެޝަން. އަޅުގަނޑުމެންނަށް ހުށަހެޅުނު ހުރިހާ ކަރުދާސްތަކެއްގަ ހުރި ރެކޮމެންޑޭޝަންސްތައް ފާހަގަ ކުރުމަށް ފަހުގަ، އެ ރެކޮމެންޑޭޝަންތަކުގެ މައްޗަށް ހުރިހާ ބައިވެރިން ގުރޫޕްތަކަށް ބަހާލެވިގެން، އެ ބައިވެރިންގެ މެދުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން މަޝްވަރާކޮށް، ޚިޔާލު ބަދަލު ކުރީމު. އަދި ހަމަ އެއާއެކު ގުރޫޕްތަކުން ވަރަށް ގިނަ ޚިޔާލުތަކެއް މިދެންނެވި، ހަތް ޓްރެކެއް ނޫން، މި ފަސް ޓްރެކެއްގެ މައްޗަށް. އެއީ ދެން ޕޭޕަރުތައް ހުށަހެޅި ގޮތަށް ބަލާފަ، އެ ފަސް ޓްރެކާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެބަ ހުރި ދެއްވާފަ. މީގެ ތެރޭގަ މި ޓްރެކްތަކާ ގުޅިގެން ކުރެވިދާނެ ކަންތައްތަކާ، އެ ކަންތައްތައް ކުރުމުގަ ދިމާވެދާނެ މައްސަލަތަކާ، އަދި އެ މައްސަލަތައް ހައްލު ކުރުމަށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތައް ވެސް ފާހަގަކޮށްފަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތުން ހިންގުން ހަރުދަނާ ކުރުމާ، ޚިދުމަތްދޭ އިދާރާތަކުގެ ފެންވަރުމަތިކުރުމާ، ޑިޖިޓަލް ސްމާޓް ހިންގުމުގެ ޒަމާނީ ގޮތްތައް ބޭނުންކުރުމާ، މަސައްކަތުގެ ރައްކާތެރި މާހައުލެއް ގާއިމުކުރުމާ، ތަފާތުތަކަށް އިޙްތިރާމް ކުރުމާ، އެންމެންގެ ބައިވެރިވުން ކަށަވަރު ކުރުމާ، ހިންގުމުގެ ދިމާވާ ގޮންޖެހުންތަކާ ބެހޭގޮތުން އެކިއެކި މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވާފައިވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ބައިތަކުގެ ތަފްސީލުތަކަށް އަޅުގަނޑު މި ނުދަނީ. އެއީ، މި ކަރުދާސްތަކުގެ މިހުރި ހުށަހެޅުންތަކަކީ ވަރަށް ތަފްސީލީ ގޮތެއްގަ އެކި ގުރޫޕްތަކުން މިއަދު އަޅުގަނޑުމެންގެ މި ތަނުގަ ޕްރެޒެންޓް ކޮށްފައިވާ ކަންތައްތަކަށް ވާތީއާއެކު. އެންމެ ފަހު ސެޝަނެއް ގޮތުން އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވުނީ، މިއަދު މެމްބަރުންނާއެކު ބޭއްވުނު ޑިސްކަޝަން. އާދެ، ތިޔަބޭފުޅުންގެ ޚިޔާލުތައް ސިވިލް ސަރވިސް ކުރިއެރުމަށްޓަކާ ދެއްވި އެ ޚިޔާލުތައް އަޅުގަނޑުމެން މިހާރު ވާނީ ނޯޓްކޮށް، އަދި އެ ހުރިހާ ޚިޔާލުތަކެއް އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ރިޕޯޓުގަ ޝާމިލް ކުރާނެ ވާހަކަ ތިބޭފުޅުންނަށް ދަންނަވާލަން. އަޅުގަނޑު ވާހަކަ މިހާ ހިސާބުން ކުރުކޮށްލާނަން. އަޅުގަނޑު ވާހަކަ އަޑުއެއްސެވީތީވެ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޢަބްދުﷲ ސަޢީދު. ދެން އޮތީ ސިވިލް ސަރވިސް ކޮމިޝަންގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްއުސްތާޛް މުޙައްމަދު މުޖްތާޒްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްއުސްތާޛް މުޙައްމަދު މުޖްތާޒް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މި ރަސްމިއްޔާތުގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، Minister of Youth Empowerment, Sports and Fitness ޢަބްދުﷲ ރާފިޢު، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ނާއިބް ރައީސް އަދި ކޮމިޝަންގެ މެމްބަރުން، ސްޓޭޓް މިނިސްޓަރުންނާ ޑެޕިއުޓީ މިނިސްޓަރުން އަދި ސަރުކާރުގެ އިސްވެރިން، މޭޔަރުން، ޕަރމަނަންޓް ސެކްރެޓަރީންނާ ސެކްރެޓަރީ ޖެނެރަލުން، މި ޝަރަފްވެރި ރަސްމިއްޔާތަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރި މެހްމާނުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ސިވިލް ސަރވިސްގެ ގިނަ އިސްވެރިންތަކެއް، ސަރުކާރުގެ އަދި އިސްވެރިންތަކާ ސިވިލް ސަރވިސްގެ ގިނަ މުވައްޒަފުންތަކަކާއެކު، ދިވެހި ސިވިލް ސަރވިސްގެ ކުރިއެރުމާ ތަރައްގީއާ މެދު މަޝްވަރާކޮށް ޚިޔާލު ބަދަލުކޮށް، މި ބާއްވާ ކޮންފަރެންސް ކާމިޔާބުކަމާއެކު ނިންމާލެވޭތީ ވަރަށް ބޮޑަށް އުފާކުރަން. އަދި ސިވިލް ސަރވިސްގެ ފަސްވަނަ ކޮންފަރެންސް ނިންމުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ފަރާތްތަކަށް ހޫނު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް މި ރަސްމިއްޔާތު ޝަރަފްވެރި ކޮށްދެއްވުމަށް Minister of Youth Empowerment, Sports and Fitness ޢަބްދުﷲ ރާފިޢު ވަޑައިގެން ދެއްވި ކަމީ މި ރަސްމިއްޔާތަށް ލިބުނު އިތުރު ފުރިހަމަކަމެއް. އެހެންކަމުން އެމަނިކުފާނަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މި ކޮންފަރެންސްގެ ތެރެއިން ދުނިޔޭގެ މޮޅެތި ވާހަކަދެއްކުންތެރިން ހިމެނޭ ގޮތުން ޚިދުމަތް ދިނުމާ ގުޅޭ ތަފާތު މުހިއްމު ޢިލްމީ މަޢުލޫމާތުތަކެއް ވަރަށް ޝައުގުވެރި ގޮތްތަކަށް ތިޔަ ބޭފުޅުންނަށް ފޯރުކޮށްދެވުނު. ޢިލްމީ އެކިއެކި ދިރާސާތަކުގެ އަލީގަ ސިވިލް ސަރވިސްގެ ކުރިމަގު ރޭވުމުގަ ތިޔަ ބޭފުޅުން ވިސްނަވަންވީ ކަންތައްތަކާ އަމާޒު ކުރަންވީ ގޯލްތައް ސާފުކޮށްދެއްވިފަ ވޭ. އެކިއެކި ޕެނަލް ޑިސްކަޝަންތަކުގެ އަލީގަ ސިވިލް ސަރވިސްއަށް ދިމާވާ އެކިއެކި ގޮންޖެހުންތަކުން އަރައިގަތުމަށް ތިޔަ ބޭފުޅުންގެ މަޢުލޫމާތު ޚަޒާނާ މުއްސަނދި ކޮށްދެއްވާފަވޭ. އަޅުގަނޑުމެންނަށް ވީ އެންމެ ރަނގަޅަކަށް ތިޔަ ބޭފުޅުން މި ކޮންފަރެންސްގަ ހޭދަކުރި ވަގުތުތަކުގަ ކަންކަން އިންތިޒާމް ކޮށްދެވެން ހުރި އެންމެ ފުރިހަމަޔަކަށް އިންތިޒާމް ކޮށްދޭ މަސައްކަތް ކޮށްދެވިފަ ވާނެ. އަޅުގަނޑުގެ އެދުމަކީ މި ކޮންފަރެންސްގެ ތެރެއިން ތިޔަބޭފުޅުންނަށް ލިބުނު މަޢުލޫމާތާ ތަޖުރިބާގެ ބޭނުން ތިޔަބޭފުޅުން މެދުވެރިވެގެން ދެވޭ ޚިދުމަތްތައް އިތުރަށް ހަރުދަނާކޮށް ތަރައްގީ ކުރުމަށް ވަރަށް ރަނގަޅަށް ހިއްޕެވުން. އަދި މީ ހަމައެކަނި ކޮންފަރެންސްގަ ބައިވެރިވެ މަޢުލޫމާތު މުއްސަނދި ކުރުމުގެ ވަގުތު އެކަނި ކަމުގަ ނުދެކުން. މި ކޮންފަރެންސްގަ ތިޔަބޭފުޅުން ހިއްސާ ކޮށްދެއްވި ޚިޔާލުތަކާ މަޝްވަރާތައް ސިވިލް ސަރވިސް ކޮމިޝަނުން ބަލައިގަންނާނެ. އަދި ސަރުކާރުގެ ސިޔާސަތުތަކާ އެއްގޮތަށް އެކަންކަން ކާމިޔާބު ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރާނެ ކަމުގެ ޔަގީންކަން ވެސް އަރުވަން. މިފަދަ ބޮޑު ކޮންފަރެންސެއް މިހާ ކާމިޔާބުކަމާއެކު ނިމިގެން މި ދިޔައީ، ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ދީލަތި އެހީތެރިކަމާ އެއްބާރުލެއްވުމާއެކު، އެފަރާތްތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެގޮތުން އެންމެ ފުރަތަމަ މި ކޮންފަރެންސްގެ ޕްލެޓިނަމް ސްޕޮންސަރ މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ ނަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޖައްސަވަ. މީޑިއާ ޕާޓްނަރުގެ ގޮތުގަ ޕަބްލިކް ސަރވިސް މީޑިއާގެ އެހީތެރިކަން ލިބިގެން ދިޔަކަމީ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު އުފަލެއް. މިގޮތުން މި ކޮންފަރެންސް ލައިވް ކުރުމާ ހުރިހާ ސެޝަންތަކުގެ ރެކޯޑިން ތައްޔާރު ކުރުމުގެ އެހީތެރިކަން ލިބިގެން ދިޔަ ކަމަށްޓަކާ ޕީއެސްއެމްއަށް ޝުކުރު ދަންނަވަން. ސިވިލް ސަރވިސް ސިލްވަރ ސްޕޮންސަރގެ ގޮތުގަ އެސްޓީއޯ އަދި ޕެންޝަން އޮފީހުގެ ފަރާތުން ވެދެއްވި އެހީތެރިކަމަށް ވެސް އިޚުލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެކަޑަމިކް ޕާޓްނަރސް މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ އަދި އިސްލާމިކް ޔުނިވަރސިޓީ އޮފް މޯލްޑިވްސްގެ ފަރާތުން ޕޭޕަރުތަކުގެ އެބްސްޓްރެކްޓްތައް ފައިނަލް ކޮށްދެއްވާ، ހުރިހާ ޕޭޕަރުތައް ރިވިއު ކޮށްދެއްވާ، އެހީތެރިވެދެއްވި ކަމަށްޓަކާ އެ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވައިފައިގެ ޚިދުމަތް ހަމަޖައްސަވާދެއްވާ، ގިވްއަވޭ ގިފްޓްގެ ގޮތުގަ ތަކެތި ހަދިޔާކޮށްދެއްވިކަން ފާހަގަކޮށް، ދިރާގަށް ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު ބްރޯންޒް ސްޕޮންސަރ ސްޓެލްކޯ، އެޗްޑީސީ އަދި އެމްއޭސީއެލްގެ ފަރާތުން ވެދެއްވި އެހީތެރިކަމަށް ވެސް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި މި ކޮންފަރެންސާ ގުޅިގެން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ރިޓްރީޓްގެ ދަތުރުގެ އެންމެހާ އިންތިޒާމްތައް ހަމަޖައްސަވާދެއްވި ކަމަށްޓަކާ ޓްރެވެލް ޕާޓްނަރ އެމްޓީސީސީއަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، އޭގެ އިތުރުން ހަމަ މާލޭ އެރޭޓެޑް ވޯޓަރ ކޮމްޕެނީއަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި، އާދެ، އަދި ސަޕޯޓިވް ކޮލަބަރޭޓާގެ ގޮތުގަ މާޕް އަދި ލަކްސް ސައުތް އަދި އެޓޯލްގެ ފަރާތުން އިންޓަރނޭޝަނަލް ލެވެލްގެ ތިން ކީނޯޓް ސްޕީކަރުން ހޯއްދަވާ ދެއްވުމާ، އެބޭފުޅުންގެ ހުރިހާ ޚަރަދެއް ހަމަޖައްސަވާ ދެއްވާ، ރިޓްރީޓްގެ އިންތިޒާމް ބާއްވާ ވުމަށް ވެދެއްވި އެހީތެރިކަން ފާހަގަކޮށް އެކަމަށްވެސް އިޚްލާޞްތެރިކަމާއެކު އެފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ބެސްޓް ބަޑީގެ ފަރާތުން އޯޕަނިން ކީނޯޓް ދެއްވުމަށް ވަޑައިގެންނެވި ފަރާތްތަކުގެ ދަތުރުގެ ހުރިހާ އިންތިޒާމެއް ހަމަޖައްސަވައިދެއްވިކަން ފާހަގަކޮށް އެފަރާތަށްވެސް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަތޮޅު ތެރެއިން ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންގެ ދަތުރުގެ އެންމެހާ އިންތިޒާމްތައް ހަމަޖައްސަވައިދެއްވާ، ކޮންފަރެންސްގަ ބައިވެރިވުމަށް ވެދެއްވި އެހީތެރިކަން ފާހަގަކޮށް، ކައުންސިލްތަކުގެ ރައީސުންނާ މެމްބަރުންނަށްވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ކޮމިޝަނުގެ އެކިއެކި ޑިވިޝަންތަކާ ޑިޕާޓްމަންޓްތަކުން މި ކޮންފަރެންސް މިހާ ފުރިހަމަކަމާއެކު ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރެއްވި ބުރަ މަސައްކަތް ފާހަގަ ނުކޮށް އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމަކީ ރަނގަޅު ގޮތަކަށް ނުވާނެ. އެހެންކަމުން އެ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑު ހަމަ ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން، މި ކޮންފަރެންސްގެ އިންތިޒާމްތައް މިހާ ފުރިހަމަކަމާއެކު، ކާމިޔާބުކަމާއެކު ނިންމަވާލެވިފަ މިވަނީ ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓް އަދި ކޮމިޝަންގެ ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓްގެ ހަމަ ވަރަށް ބުރަ މަސައްކަތްތަކުން. އެހެންވީމަ އެ ވަކިވަކި ނަން ނުދެއްވިޔަސް ހަމަ ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓްގެ އެންމެ އިސްވެރިން ފެށިގެން އެންމެ ދަށް ލެވެލްގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ލޮޖިސްޓިކްސްގެ ކަންކަން ހަމަޖެއްސުމަށް އެޑްމިނިސްޓްރޭޝަން ޑިޕާޓްމަންޓްގެ ބުރަ މަސައްކަތް އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ޕްރޮކިއުމަންޓްގެ ނަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި މި މަސައްކަތުގަ ވަޑައިގެންނެވި ބޭރުގެ ފަރާތްތަކުގެ ކަންތައްތައް ބެއްލެވުމަށް އަޅުގަނޑުމެންގެ ބިއުރޯގެ އެޑްމިން އަދި އިންޓަރނޭޝަނަލް ރިލޭޝަންސް ކޮށްދެއްވާފައިވާ މަސައްކަތް ވެސް ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން. މި ކޮންފަރެންސްގެ ކަންކަން އެންމެ ފުރިހަމަ ކޮށް މި ދަނީ މީޑިއާގެ ވެސް ވަރަށް ބޮޑު ދައުރެއް އޮވެގެން. އެހެންވީމަ މީޑިއާގެ ޒަރީއާއިން މިކަން ކަވަރު ކުރެއްވުމަށް ވަރަށް ބުރަ މަސައްކަތް ކޮށްދެއްވާފައިވާ ޕަބްލިކް ރިލޭޝަންސް ޓީމަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، ކޮމިޝަނުގެ މުވައްޒަފުން ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް ރިސާޗް ހައްދަވާ ޕޭޕަރ ޕްރެޒެންޓް ކޮށްދެއްވި ކަމަށްޓަކާ މިކަމުގަ ބައިވެރިވި ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ޖުމްލަކޮށް މުޅި ކޮމިޝަނުގެ ހުރިހާ މުވައްޒަފުންގެ ބައިވެރިވުން ހިމެނޭހެން، ކޮންފަރެންސް ވަރަށް ކާމިޔާބުކަމާއެކު ނިމިގެން ދިޔަކަމީ އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވާ އަދި އުފާކުރާ ކަމެއް. އެހެންކަމުން އެ ހުރިހާ މުވައްޒަފުންނަށް މި ފުރުޞަތުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް އަދިވެސް އެއްފަހަރު ދަންނަވަން. ކުޑަވެސް ޝައްކެއް ނެތް، އަޅުގަނޑުމެންގެ ރާއްޖެ މިއަދު މިއަންނަމުން މިދާ ތަރައްޤީގެ ފަހަތުގަ ހުންނެވީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ އާދެ، ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު މި ކޮންފަރެންސަށް ދެއްވި ސަމާލުކަމަށްޓަކާ އަދި އެއްބާރުލެއްވުމަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑު ހަމަ ގަސްތުގަ ފަހަތަށް ލަސްކޮށްލި. މިނިސްޓަރ ރާފިޢު އަޅުގަނޑުމެންނަށް މި ހޯލް ތިން ދުވަހުގެ މުއްދަތަށް ދެއްވި ކަމަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ، އަދި ކޮމިޝަނުގެ މެމްބަރުންގެ ނަމުގަ، ކޮމިޝަނުގެ މުވައްޒަފުންގެ ނަމުގަ، ކޮމިޝަނުގެ މި ކޮންފަރެންސްގެ އެންމެހާ ބައިވެރިންގެ ނަމުގަ ރައްދުކުރަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ، ދިވެހި ސިވިލް ސަރވިސްގެ ކުރިއެރުމާ ތަރައްޤީއަށް އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކޮމިޝަންގެ ރައީސް. ދެން އޮތީ ސިވިލް ސަރވިސް ކޮންފަރެންސް 2026ގެ ބައިވެރިއެއްގެ ފަރާތުން ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ކޮޅުމަޑުލު ކޮޅުމަޑުލު ބުރުނީ ކައުންސިލްގެ އިދާރާގެ އެސްޖީ އާމިނަތު މަޖްދާއަށް ދަންނަވަން. އަލްފާޟިލާ އާމިނަތު މަޖްދާ. ޝުކުރާ ސަނާ ހައްގުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް. އަޅަމެންނަށް ޝުކުރުވެރިވުމަށާ އަގު ވަޒަންކުރުމުގެ ރިވެތި އަޚްލާޤް ދަސްކޮށްދެއްވި މި އުއްމަތުގެ ކައު ސާހިބާޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. ސިވިލް ސަރވިސް ކޮންފަރެންސްގެ ނިމުމުގެ ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން. މި މާލަމްގަ މި ތިއްބެވީ ދިވެހި އިދާރީ ހިންގުމުގެ އާދަކާދަތަކާ އުސޫލުތައް ހިފަހައްޓަވާ، އެކަންކަން އެޒަމާނަކަށް ފެތޭނެ ގޮތަށް ބައްޓަން ކުރުމުގެ ޒިންމާ މިގައުމުގަ މިއަދު އުފުލަން ތިއްބެވި ހުނަރުވެރިން. މި ހިދުމަތްތެރިންނަކީ ދިވެހި ސިޔާސީ ލީޑަރުންގެ ތަސައްވުރު، ހިޔާލަކުން، އުއްމީދަކުން ހަގީގަތަކަށް ހައްދަވާ ދެއްވުމުގެ މަސްއޫލިއްޔަތު އުފުލަން ޖެހޭ ހިންމަތްތެރިން. ކޮންމެ ނަމަކުން މުޚާޠަބް ކުރެވުނު ކަމުގަ ވިޔަސް، ހާސް އަހަރުތަކަކު ދިވެހި އިދާރީ ހިންގުމުގެ ޒިންމާތައް ކޮނޑުއަޅާ، ލިބިފަވާ އެތަކެއް ސަތޭކަ އަހަރެއްގެ ތަޖުރިބާތައް އިހުގެ ޖީލްތަކުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދިން ފަދައިން، އަމާނާތްތެރިކަމާ އިހްލާސްތެރިކަމާއެކު އެކަންކަން ކުރިމަގަށް ވާސިލް ކޮށްދޭން ތިބި ހިންމަތްތެރިން ވެސްމެ. ތަރައްގީއަކީ ލިބޭ ތަޖުރިބާގެ އަލީގަ އެންމެން އެކުގަ މަސައްކަތްކޮށްގެން ކުރިމަގު ބައްޓަން ކުރުމަށް ކެނޑިނޭޅި ކުރެވޭ މިންނެތް މަސައްކަތެއް. އެ މަސައްކަތުން ހޯދޭ ފުދުންތެރިކަމަކީ، މިފަދަ ފުރުސަތުތަކުން ދިވެހި ސިވިލް ސަރވިސްގެ ހިދްމަތްތެރިންގެ މައުލޫމާތު މުއްސަނދިކޮށްދެއްވާ، އެއްބައިވަންތަކަމުގެ ރޫހު އާލާކުރުމަށް ދިވެހި ސިވިލް ސަރވިސްގެ ކަމިޝަނުން ކުރައްވާ މަސައްކަތަށް ފަށްފަށުން އަޅުން ޝުކުރު ދަންނަވަން. މި ބައްދަލުވުމަކީ އުނގެނުމަށާ ބައިވެރިވުމަށް، ދެކެ ފަރިތަވުމަށާ ގުޅިގެން އެކުގަ މަސައްކަތްކުރުމަށް، ހިޔާލު މުއްސަނދިކޮށް، ސިކުނޑިތައް ހުޅުވާލުމަށް އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ރަނުގެ ފުރުސަތެއް. ޝުކުރިއްޔާ ސިވިލް ސަރވިސް ކަމިޝަން މިކަހަލަ ފުރުސަތެއް އަޅުގަނޑުމެންނަށް ހޯދާދެއްވި ކަމަށްޓަކާ. ބައިނަލްއަގްވާމީ ގޮތުން ގަބޫލުކުރެވޭ ފެންވަރު ނުވަތަ ގިނަ ބައެއްގެ މެދުގަ އެއްބަސްވެވޭ ހަމަތަކާ ކުރެވޭ ކަންކަމާ، އެފަދަ ކަންކަން ހިންގުމުގަ އެފަރާތްތަކަށް ލިބޭ ތަޖުރިބާ މި މަހާސިންތާގެ ތެރެއިން އަޅުގަނޑުމެންނާ ހިއްސާކުރުމުގެ ފުރުސަތު ހޯދާދެއްވީތީ ކަމިޝަންގެ ރައީސް، ނާއިބް ރައީސް އަދި މެމްބަރުންނަށް އަޅުގަނޑު މި މަހާސިންތާގެ ބައިވެރިންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އެކިއެކި ކަރުދާސްތައް ހުށަހަޅާ ދެއްވުމުގަ ބޭރުގެ ތަޖުރިބާކާރުން އަދި މީގެ އިތުރުން ދިވެހި ތަޖުރިބާކާރުންގެ ވާހަކަތައް އިވިގެން ދިޔުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. މިކަން ފާހަގަކޮށް، ކަރުދާސްތައް ހުށަހަޅާ ދެއްވި ތަޖުރިބާތައް ހިއްސާކޮށްދެއްވި ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު ޝުކުރު އަރިސްކުރަން. މި ބޭފުޅުންގެ ހިޔާލުތަކާ ވާހަކަފުޅުތައް އަޅުގަނޑުމެންގެ ވިސްނުން އިތުރަށް ފުޅާކުރަން ޖެހޭނެކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެން ހިނގައްޖެ. ހަމަ އެގޮތަށް މިގޮތަށް ބޭއްވޭ މަހާސިންތާތަކުން އަޅުގަނޑުމެންނަށް ލިބޭ ތަޖުރިބާގަ އަޅުގަނޑުމެން ކުރިމަގު ބައްޓަން ކުރަން އެބަޖެހޭ. އެންމެ ފަހުން ބޭއްވުނު މަހާސިންތާގަ ބައިވެރިންގެ ފަރާތުން ލިބިގެންދިޔަ ހިޔާލު ހުށަހެޅުންތައް މި މަހާސިންތާގެ އިންތިޒާމްތަކުގަ ހިމެނިފަވާކަން އަޅުގަނޑު ފާހަގަކުރަނީ އުފަލާއެކު. މިކަމުން ދައްކާދެނީ އަޅުގަނޑުމެންގެ މި ކަމިޝަނުން އަޅުގަނޑުމެންގެ ހިޔާލާ ތަޖުރިބާ ކަންކަމުގަ ބޭނުންކުރާ މިންވަރު. އެއީ ކުރިމަގަށް އަޅުގަނޑުމެން ދާން އޮތް މަގު އަލިކޮށްދޭނެ ދަންމަރެއްކަން ކަށަވަރު. މިހާ ޒަމާންވީ ދިވެހި މުއައްސަސާއެއްގަ ވަރަށް ގިނަ ގުނަ ތަޖުރިބާތަކެއް ހިމެނޭނެ. އެ ތަޖުރިބާތަކުގެ ބޭނުން ހިފާ، އިސްރާފު ކުޑަ، އުފެއްދުންތެރި ނަތީޖާ ހާސިލް ކުރެވޭ، ލަނޑުދަނޑިތައް ކަޑަތު ކުރެވޭ، ހިންގުންތެރި، ހިދުމަތްތެރި ދިވެހި ސިވިލް ސަރވިސްއެއް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ ހަރަކާތްތެރިވުމަކީ ކޮންމެ ދިވެހި ދަރިއެއްގެ ވެސް އުއްމީދު. އެހެނީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ގައުމީ ތަސައްވުރުގެ ހަގީގަތަކަށް ހަދާދިނުމުގެ މަސްއޫލިއްޔަތު އަދާކުރާނީ ދިވެހި ސިވިލް ސަރވިސްގެ ހިދްމަތްތެރިން. މި ހިދްމަތްތެރިންނަކީ ތަޖުރިބާއިން ފުރިފަވާ އިލްމާ ހިލްމުގެ އަހުލުވެރިން ކަމުގަ ވުމަކީ، މަސައްކަތް ކާމިޔާބު ކުރުމަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރެއްކަން ކަށަވަރު. ޒާތީ ތައައްސުބުން އެއްކިބާވެ، ދާއިމީ ގޮތެއްގަ މި މަސައްކަތުގަ ދެމިތިބޭނެ ފަދަ ބަޔަކު ތައްޔާރު ކުރެއްވުމަށްޓަކާ ތިޔަ ކުރައްވާ މަސައްކަތަށް އައްސަރިބަހާ ސާބަސް ދަންނަވަން. އަދި ހަމައެހެންމެ މި މަހާސިންތާ މިހާ ފުރިހަމަ ކަމާއެކު އިންތިޒާމް ކުރެއްވުމުގަ ބުރަ މަސްއޫލިއްޔަތު އަދާކުރެއްވި ހުރިހާ ފަރާތްތަކަށް މި މަހާސިންތާގެ ހުރިހާ ބައިވެރިންގެ ނަމުގަ އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އަލްފާޟިލާ އާމިނަތު މަޖްދާ. އާދެ، އިލްމީ ފެންވަރު ފެނިގެންދަނީ ހުށަހެޅޭ ކަރުދާސްތަކާ ބަދަލުކުރެވޭ މައުލޫމާތުތަކުން. ދެން އޮތީ ސިވިލް ސަރވިސް ކޮންފަރެންސް 2026ގަ ޕޭޕަރު ހުށަހެޅުއްވި ފަރާތްތަކަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުމަށް މި ހަފްލާގެ ޝަރަފްވެރި މެހްމާން، ޒުވާނުން ބާރުވެރިކުރުމާ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ނަންތައް އިޢުލާންކޮށްދެއްވާނީ ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓްގެ ސީނިއަރ އެސެސްމަންޓް އެގްޒެކެޓިވް އާމިނަތު ޝިއުރާ ޢަބްދުއްރަޙްމާން. ވަސީމާ ޢަބްދުﷲ، Deputy Director General, the President's Office. އަޙްމަދު ޢާލީ، އެސިސްޓެންޓް ޑިރެކްޓަރ، ވިލިމާލެ ހޮސްޕިޓަލް، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް. އަޙްމަދު ނައުފަލް ޢަބްދުލް ހާދީ، ޗީފް އެގްޒެކެޓިވް އޮފިސަރ، ނެޝަނަލް ސައިބަރ ސެކިއުރިޓީ އެޖެންސީ. ފާތިމަތު ޢާފިޔާ، ފައުންޑަރ އޮފް ކެއާ ސޮސައިޓީ. އައިޝަތު ލޫބާ، ރިސޯސް މެމްބަރ، ކެއާ ސޮސައިޓީ. ސޮންގުލް އެސްމާ، ޓްރޭޑް ސްޕެޝަލިސްޓް، މިނިސްޓްރީ އޮފް ޓްރޭޑް އެންޑް PhD ސްޓޫޑެންޓް، މިޑްލް އީސްޓް ޓެކްނިކަލް ޔުނިވަރސިޓީ، ތުރްކިޔޭ. ބުރާކް ކަލްޕަކްޗޫލޯ، އިލެކްޓްރިކަލް އެންޑް އިލެކްޓްރޯނިކްސް އިންޖިނިއަރ، އިންފޮމޭޝަން ޓެކްނޮލޮޖީސް އެންޑް ޓެކްނިކަލް ސަރވިސް ބްރާންޗް، މެނޭޖަރ އޮފް 112، މިނިސްޓްރީ އޮފް އިންޓީރިއަރ އޮފް ތުރްކިޔޭ. ފާތިމަތު އިބްނާ، ޑިރެކްޓަރ ޖެނެރަލް، ޕްރިވެންޝަން ޑިޕާޓްމަންޓް، އެންޓި ކޮރަޕްޝަން ކޮމިޝަން. އެސްމާ ދީބާ، ފެމިލީ އެންޑް ސޯޝަލް ސަޕޯޓް އެކްސްޕަރޓް އެންޑް ކްލިނިކަލް ސައިކޮލޮޖިސްޓް، މިނިސްޓްރީ އޮފް ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސް، ރިޕަބްލިކް އޮފް ތުރްކިޔޭ. އަޙްމަދު ޙަސަން، ސީނިއަރ އޮޑިޓް އެގްޒެކެޓިވް، ސިވިލް ސަރވިސް ކޮމިޝަން. މުޙައްމަދު ރައްޔާން އަމީޒް، ފުލް ސްޓެކް ސޮފްޓްވެއާ އިންޖިނިއަރ، މޯލްޑިވްސް އިނޮވޭޝަން އެންޑް ޑިޖިޓަލް ކޮމްޕެނީ، މައިންޑްކޯ. ދީމާ ހުސެން، ފުލް ސްޓެކް ސޮފްޓްވެއާ އިންޖިނިއަރ، މޯލްޑިވްސް އިނޮވޭޝަން އެންޑް ޑިޖިޓަލް ކޮމްޕެނީ، މައިންޑްކޯ. ފާތިމަތު ނަސީމް، Senior Human Capital Management Executive, Civil Service Commission. ފާތިމަތު ޒަހްރާ، Performance Management Executive, Civil Service Commission. ވަލީދާ މުޙައްމަދު. އަޙްމަދު އަދީލް، Permanent Secretary, Ministry of Islamic Affairs. އުސްތާޛް އިބްރާހީމް ރަޝީދު، Counsel General, Civil Service Commission. ޑޮކްޓަރ އިބްރާހީމް ޝިޔާމް، Minister of State, Maldives Digital Services, Ministry of Homeland Security, Labour and Technology. އިބްރާހީމް ރަޝީދު، Senior Training and Development Executive, Civil Service Commission. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، ޝައްކެއްވެސް ނެތް ގޮތުގަ މިފަދަ ކޮންފަރެންސެއް ކާމިޔާބު ކަމާއެކު ބޭއްވޭނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެއްބާރުލުމާ އެހީތެރިކަމާއެކު. އެހެންކަމުން ދެން އޮންނާނީ ސްޕޮންސަރ ކޮށްދެއްވި ފަރާތްތަކަށާ، ކަރުދާސްތައް ރިވިއު ކޮށްދެއްވި އެކަޑަމިކް ކޮމިޓީގެ މެމްބަރުންނަށާ، ޕެނަލްތަކުގެ މެމްބަރުންނާ، ޕޭޕަރުތައް މޮޑަރޭޓް ކޮށްދެއްވި ފަރާތްތަކުގެ އަގުވަޒަން ކުރުން. މިގޮތުން ދިވެހި ސިވިލް ސަރވިސް ކޮންފަރެންސް 2026ގަ ހުށަހެޅުނު ޕޭޕަރުތައް ތައްޔާރުކޮށް، އަމަލީގޮތުން މަސައްކަތްކޮށްދެއްވި ލިޔުންތެރިންގެ އަގު ވަޒަންކޮށް، އެބޭފުޅުންނަށް އަރުވާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން އެދި، ސިވިލް ސަރވިސް ކޮމިޝަންގެ މެމްބަރ ޑޮކްޓަރ ހުސެން ފާއިޒްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ސިވިލް ސަރވިސް ކޮމިޝަންގެ ނާއިބް ރައީސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. މުޙައްމަދު ރިޒްނީ، Director General, National Cyber Security Agency. ފާތިމަތު ވަރްދާ، Corruption Prevention Officer, Anti-Corruption Commission. ހުޝާމާ ޢަބްދުﷲ، އޮޑިޓް އެގްޒެކެޓިވް، ސިވިލް ސަރވިސް ކޮމިޝަން. އަމާނީ އިބްރާހީމް، އޮޑިޓް އެގްޒެކެޓިވް، ސިވިލް ސަރވިސް ކޮމިޝަން. އުސްތާޒާ ހަސްނާ ޙަބީބް، ސީނިއަރ އެޓާނީ، ސިވިލް ސަރވިސް ކޮމިޝަން. ދެން އޮންނާނީ ދިވެހި ސިވިލް ސަރވިސް ކޮންފަރެންސް 2026ގަ ހުށަހެޅުނު ޕޭޕަރުތައް ރިވިއުކޮށް، އަމަލީގޮތުން މަސައްކަތްކޮށްދެއްވި އެކަޑަމިކް ކޮމިޓީގެ މެމްބަރުންގެ އަގުވަޒަންކޮށް، އެބޭފުޅުންނަށް އަރުވާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ވެސް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ސިވިލް ސަރވިސް ކޮމިޝަންގެ ނާއިބް ރައީސްގެ އަރިހުން އެދެން. ޑޮކްޓަރ ދީބާ މޫސާ، ކޮމިޝަނަރ، ސިވިލް ސަރވިސް ކޮމިޝަން. ނިޔަމް ވަހީދު، ސީނިއަރ ޓްރެއިނިން އެންޑް ޑިވެލޮޕްމަންޓް އެގްޒެކެޓިވް، ސިވިލް ސަރވިސް ކޮމިޝަން. ޑޮކްޓަރ އާމިނަތު ޝާފިޔާ، އެސިސްޓެންޓް ޕްރޮފެސަރ، ޑީން، ސެންޓަރ ފޯ ރިސާޗް އެންޑް ޕަބްލިކޭޝަން، އިސްލާމިކް ޔުނިވަރސިޓީ އޮފް މޯލްޑިވްސް. ޑޮކްޓަރ މަރިޔަމް ޝަރީފާ، އެސިސްޓެންޓް ޕްރޮފެސަރ، ސެންޓަރ ފޯ ރިސާޗް އެންޑް ޕަބްލިކޭޝަންސް، އިސްލާމިކް ޔުނިވަރސިޓީ އޮފް މޯލްޑިވްސް. ޑޮކްޓަރ މަރިޔަމް ޝަހުނީޒާ ނަސީރު، ޑީން އޮފް ރިސާޗް، ރިސާޗް ޑިވެލޮޕްމަންޓް އޮފީސް، ދަ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ. ޑޮކްޓަރ ނާދިޔާ ޢަބްދުﷲ، ސީނިއަރ ރިސާޗް ފެލޯ، ރިސާޗް ޑިވެލޮޕްމަންޓް އޮފީސް، ދަ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ. ޑޮކްޓަރ އައިޝަތު ޝާހީން އިސްމާއިލް، ރިސާޗް ފެލޯ، ރިސާޗް ޑިވެލޮޕްމަންޓް އޮފީސް، ދަ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ. ޝުކުރިއްޔާ ނާއިބް ރައީސް. ދެން އޮންނާނީ ދިވެހި ސިވިލް ސަރވިސް ކޮންފަރެންސް 2026ގެ ޕެނަލް ޑިސްކަޝަންތަކުގަ ބައިވެރިވެދެއްވި ޕެނަލިސްޓުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ސިވިލް ސަރވިސް ކޮމިޝަންގެ މެމްބަރ އަލްފާޟިލާ ފާތިމަތު ޙަބީބާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. މުނިމް އަނީސް، ޕަރމަނަންޓް ސެކްރެޓަރީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް ސިވިލް އޭވިއޭޝަން. ޝަޒްރާ މުޙައްމަދު ސައީދު، ޕްރޮޖެކްޓް މެނޭޖަރ، މޯލްޑިވްސް ޑިޖިޓަލް ސަރވިސަސް. މުޙައްމަދު ޖައިލަމް، ސީއީއޯ، ޖަވާބު އެކަޑަމީ. ޢަބްދުﷲ މުޞްޠަފާ، ޗީފް ޓެކްނިކަލް އޮފިސަރ، ޕޭމަންޓް މޯލްޑިވްސް. އުސްތާޛް އިބްރާހީމް ރަޝީދު، ކައުންސެލް ޖެނެރަލް، ސިވިލް ސަރވިސް ކޮމިޝަން. އަޙްމަދު އިބްރާހީމް، ޕްރެޒިޑެންޓް، މޯލްޑިވްސް އެސޯސިއޭޝަން ފޯ HR ޕްރޮފެޝަނަލްސް. ޑޮކްޓަރ ޙުސެން ފާއިޒް، މެމްބަރ، ސިވިލް ސަރވިސް ކޮމިޝަން. ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ، ޗާންސެލަރ، ދަ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ. ޝުކުރިއްޔާ މެމްބަރ. ދެން އޮންނާނީ ޕޭޕަރުތަކަށް މޮޑަރޭޓްކަން ކޮށްދެއްވި ބޭފުޅުންގެ އަގު ވަޒަންކޮށް، އެ ބޭފުޅުންނަށް އަރުވާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި ސިވިލް ސަރވިސް ކޮމިޝަންގެ މެމްބަރ ޑޮކްޓަރ ދީބާ މޫސާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ ޢަލީ ފަވާޒް ޝަރީފް، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ، މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ. ޝިފާޒް މުޙައްމަދު، ޕަރމަނަންޓް ސެކްރެޓަރީ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް. ޑޮކްޓަރ އާމިނަތު ޝާފިޔާ އާދަމް، ޑީން، ފެކަލްޓީ އޮފް ރިސާޗް، އިސްލާމިކް ޔުނިވަރސިޓީ އޮފް މޯލްޑިވްސް. ޑޮކްޓަރ މަރިޔަމް ޖަބީން، ޕްރޮގްރާމް ސްޕެޝަލިސްޓް، ބާ ކައުންސިލް އޮފް ދަ މޯލްޑިވްސް. ޑޮކްޓަރ އިބްރާހިމް ޝިޔާމް، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހޯމްލޭންޑް ސެކިއުރިޓީ، ލޭބަރ އެންޑް ޓެކްނޮލޮޖީ. އަޖްވަދް މުސްތަފާ، ޕަރމަނަންޓް ސެކްރެޓަރީ، މިނިސްޓްރީ އޮފް ކްލައިމެޓް ޗޭންޖް، އެންވަޔަރަންމަންޓް އެންޑް އެނަޖީ. އަޙްމަދު ޝަފީޢު، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް. ޢަބްދުﷲ އާދަމް، ސެކްރެޓަރީ ޖެނެރަލް، ކުޅުދުއްފުށި ސިޓީ ކައުންސިލް. ޑޮކްޓަރ އަޙްމަދު މުޙައްމަދު، މިނިސްޓަރ އޮފް ސްޓޭޓް، އެޑިއުކޭޝަން، މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން، މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް. އައިޝަތު ސާމިޔާ، ޕަރމަނަންޓް ސެކްރެޓަރީ، މިނިސްޓްރީ އޮފް ހެލްތް، ފެމިލީ އެންޑް ވެލްފެއާ. ޝުކުރިއްޔާ، ޑޮކްޓަރ ދީބާ. އަދި އެއްފަހަރު ޕޭޕަރ ޕްރެޒެންޓް ކުރެއްވި އެއް ފަރާތަކަށް ހަނދާނީ ފިލާ އެރުވުމަށްޓަކާ އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުމެންގެ ޝަރަފްވެރި މެހްމާނަށް އަދި އެއްފަހަރު ދައުވަތު އަރުވަން. އިބްރާހިމް މުޙައްމަދު، ސީނިއަރ ޓްރެއިނިން އެންޑް ޑިވެލޮޕްމަންޓް އެގްޒެކެޓިވް، ސިވިލް ސަރވިސް ކޮމިޝަން. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. ދެން އޮންނާނީ ދިވެހި ސިވިލް ސަރވިސް ކޮންފަރެންސް 2026 ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ކޮށްދެއްވާ، އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވި ބޭފުޅުންގެ އަގު ވަޒަންކޮށް، އެބޭފުޅުންނަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްއުސްތާޛް މުޙައްމަދު މުޖްތާޒްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޕްލެޓިނަމް ސްޕޮންސަރ، މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑް. ފިލަޔާ ހަވާލުވެ ދެއްވާނީ ޖެނެރަލް މެނޭޖަރ، ކޯޕަރޭޓް ސަރވިސަސް، ޢަބްދުﷲ ރަޝީދު. ސަޕޯޓިވް ކޮލަބަރޭޓަރ، ބެސްޓް ބަޑީ. ފިލަޔާ ހަވާލުވެ ދެއްވާނީ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ރަޝީދު. ޝުކުރިއްޔާ ކޮމިޝަންގެ ރައީސް. އަޅުންމެންނަށް މި ކޮންފަރެންސްގަ އެހީތެރިވެ ދެއްވި އިތުރު ސްޕޮންސަރުންގެ ނަންތައް އަޅުން އިއުލާން ކޮށްލާނަން. މީޑިއާ ޕާޓްނަރ، ޕަބްލިކް ސަރވިސް މީޑިއާ. ސިލްވަރ ސްޕޮންސަރސް، ޕެންޝަން އެޑްމިނިސްޓްރޭޝަން އޮފީސް، ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން ޕަބްލިކް ލިމިޓެޑް. އެކަޑަމިކް ޕާޓްނަރސް، އިސްލާމިކް ޔުނިވަރސިޓީ އޮފް މޯލްޑިވްސް، މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީ. ޑިޖިޓަލް ޕާޓްނަރ، ދިވެހިރާއްޖޭގެ ގުޅުން ޕަބްލިކް ލިމިޓެޑް. ބްރޮންޒް ސްޕޮންސަރސް، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕަނީ ލިމިޓެޑް، ސްޓޭޓް އިލެކްޓްރިކް ކޮމްޕަނީ ލިމިޓެޑް. ޓްރެވަލް ޕާޓްނަރ، މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕަނީ ޕަބްލިކް ލިމިޓެޑް. ބެވްރޭޖް ޕާޓްނަރ، މާލެ އެރޭޓެޑް ވޯޓަރ ކޮމްޕަނީ. ސަޕޯޓިވް ކޮލަބޮރޭޓަރ، މޯލްޑިވްސް އެސޯސިއޭޝަން ފޯ ހިއުމަން ރިސޯސަސް ޕްރޮފެޝަނަލްސް. ދެން ކުރިއަށް އޮތީ ޝަރަފްވެރި މެހުމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކު ޝަރަފްވެރި މެހުމާން ޒުވާނުން ބާރުވެރިކުރުމާ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢުގެ އަރިހުން އެދެން. އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وآله وصحبه أجمعين. ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްއުސްތާޛް މުޙައްމަދު މުޖްތާޒް، ސިވިލް ސަރވިސް ކޮމިޝަންގެ އެންމެހާ ލޮބުވެތި މެމްބަރުން، މި މަހާސިންތާގަ ބައިވެރިވެވަޑައިގެން ދެއްވި އެންމެހާ އިއްޒަތްތެރިން، އެންމެހާ ހާޒިރީން، އަދި މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި މަހާސިންތާ މިދިޔަ ތިން ދުވަހު އަޅުގަނޑުމެން މަޝްވަރާކޮށް މައުލޫމާތު ބަދަލުކުރީ، ހަލުވިކަމާއެކު ބަދަލުވަމުންދާ ދުނިޔެއަކަށް ސަރުކާރުތައް ހޭނެންޖެހޭ ގޮތާ، ރައްޔިތުންގެ ބަދަލުވަމުންދާ ބޭނުންތަކަށް އިޖާބަ ދޭނެ ގޮތަކާ، އަދި މުޖްތަމަޢަށް އަޅުމެން ދޭ ޚިދުމަތްތައް މެދު ނުކެނޑި ދެވޭނެ ގޮތް، އެކި އެކި ގޮތްގޮތާ މެދު ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެވިގެން. އާދެ، ގައުމެއްގެ ކުރިއެރުމާ ތަރައްގީ ބިނާވެގެންދާ މުހިއްމު އެއް އަސާސަކީ، އެ ގައުމެއްގެ އަދި އެ ގައުމެއްގަ ދިރިއުޅޭ ރައްޔިތުންގެ ހިތްހަމަޖެހުމާ އުފާވެރިކަން، ރައްޔިތުންނަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ގެނެސްދެވޭނީ، ދެވޭ ޚިދުމަތްތަކުގެ ފެންވަރާ މިންވަރު ހަރުދަނާ ކުރެވިގެން. މިދެންނެވި ޚިދުމަތްތަކުގެ ފެންވަރާ މިންވަރު ހަރުދަނާ ކުރުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ބަޔަކީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސިވިލް ސަރވިސްގެ މުވައްޒަފުން. މިއީ ފުޓުބޯޅަ މެޗެއްގަވެސް ކަން އޮންނަ ގޮތް. ސަޕޯޓަރުންގެ ހިތްހަމަޖެހުން ބިނާވާނީ ކުޅެން ތިބޭ ޓީމުތަކުގެ މަސައްކަތުން. އާދެ، މިހެން މި ދަންނަވަނީ މި ދުވަސްވަރަކީ މިކަމާ ވަރަށް ގުޅުން ހުރި ދުވަސްވަރަކަށް ވާތީވެ، އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ދެ ކަންތަކާ ގުޅުން ހުރި ގޮތްގޮތަށް އަޅުގަނޑުގެ ވާހަކަކޮޅު ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، ކާމިޔާބު ފުޓްބޯޅަ ޓީމެއް ބިނާވަނީ ހަމައެކަނި ހުނަރުވެރި ވަކިވަކި ކުޅުންތެރިންގެ މައްޗަކަށް ނޫން. އެ ޓީމަކަށް ކާމިޔާބު ލިބެނީ ޓީމުގެ ކޮންމެ ބައިވެރިޔަކަށްމެ އެމީހެއްގެ ދައުރު ސާފުކޮށް އެނގި، އެއް ލަނޑުދަނޑިއަކަށް އެކުގަ މަސައްކަތްކޮށް، އަދި ދަނޑުމަތީގަ ދިމާވާ ކޮންމެ ބަދަލަކަށް ވަގުތުން ވަގުތަށް ހޭނިގެން މަސައްކަތް ކުރާތީ. ސަރުކާރު ހިންގުމަކީވެސް ހަމަ މިފަދަ ކަމެއް. އަޅުގަނޑުމެންގެ މަހާސިންތާގެ ޝިޢާރަކަށް ބަލާއިރުގަ ފުރަތަމަ އަސާސަކީ ރައްޔިތުން ބާރުވެރި ކުރުން. ރައްޔިތުން ބާރުވެރި ކުރުވުން. ފުޓްބޯޅައިގަ އާދެ، ޓީމެއް ވަރުގަދަވަނީ ކޮންމެ ކުޅުންތެރިޔަކަށް އިތުބާރުކޮށް، ބޭނުންވާ ވަސީލަތްތައް ހޯދާދީ، ކުޅުމުގެ ފުރިހަމަ ބާރު އެމީހަކަށް ދިނުމުން. އާންމު ހިދުމަތްތަކުގަވެސް އޮތީ ހަމަ މި އުސޫލު. ކުރިން އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް އެންމެ ބޮޑު ރައުސުލްމާލަކީ އަޅުގަނޑުމެންގެ މުވައްޒަފުން. ސިވިލް ސަރވަންޓުންނަކީ ސަރުކާރުގެ މުއައްސަސާތަކުގެ މައިބަދަ. ރައްޔިތުންގެ ދިރިއުޅުން ފާގަތި ކުރުމަށްޓަކާ ކަނޑައަޅާ ސިޔާސަތުތަކާ މަޝްރޫޢުތައް ތަންފީޒު ކުރުމުގެ މޭސްތިރިންނަކީ އެބޭފުޅުންގެ ތަޖުރިބާއާ، ފަންނީ ހުނަރާ، އިޚްލާޞްތެރިކަމާ އަދި އާ އީޖާދުތައް. މުސްތަޤްބަލަށް ތައްޔާރުވެފައިވާ ސަރުކާރަކީ މުވައްޒަފުންގެ ކުރިއެރުމަށް އިންވެސްޓްކޮށް، އެމީހުންގެ ގާބިލުކަން އިތުރުކޮށް، އެމީހުންގެ އެންމެ އުފެއްދުންތެރި ޚިޔާލުތަކާ ހުނަރުތަކުގެ ބޭނުން ހިފޭނެ ފަދަ މާހައުލެއް ތަނަވަސްކޮށްދޭ ސަރުކާރެއް. ސިވިލް ސަރވަންޓުން ބާރުވެރި ކުރުން ސަރުކާރުގެ ހިންގުން އިތުރަށް ވަރުގަދަވެ، ހަރުދަނާވެ، އަދި ނަތީޖާ ނެރެވޭލެއްވެސް އަވަސްވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ޝިޢާރުގެ ދެވަނަ އަސާސަކީ އެޖިލިޓީ. އާދެ، ހަލުވިކަމާއެކު ބަދަލުތަކަށް ހޭނުން. ފުޓްބޯޅައަކީ ވަގުތުން ވަގުތަށް ބަދަލުވަމުންދާ ދިރުން ހުރި ކުޅިވަރެއް. ބަދަލުވާ ހާލަތްތަކަށް ހޭނެން ދެކޮޅު ހަދާ ޓީމުތަކަށް ކާމިޔާބެއް ނުލިބޭނެ. ދަނޑުމަތީގެ ހާލަތް ބަދަލުވެ، އިދިކޮޅު ޓީމުގެ ކުޅުންތައް ބަދަލުވަމުން، މޮޅުވާ ޓީމުތަކުން އެމީހުންގެ ލަނޑުދަނޑިއަށް ވާސިލުވުމަށްޓަކާ ވަގުތުން ރޭވުންތަކަށް ބަދަލު ގެންނަން ޖެހޭ. ހަމަ އެގޮތަށް މިއަދުގެ ސަރުކާރު ހިންގަން މިޖެހެނީ ޓެކްނޮލޮޖީގެ ހަލުވި ބަދަލުތަކާ، ރައްޔިތުންގެ އުއްމީދުތަކާ، އަދި ދުވަހުން ދުވަހަށް ބޮޑުވަމުންދާ ގޮންޖެހުންތަކެއްގެ ތެރޭގަ. މުސްތަގުބަލަށް ތައްޔާރުވެފައިވާ ބަޔަކަށް ވުމަށްޓަކާ، އަޅުގަނޑުމެންނަކީ ބަދަލުތަކަށް ފަސޭހައިން ހޭނޭ ބަޔަކަށް ވާންޖެހޭ. އާ ގޮތްތައް ބަލައިގަންނަ، އަދި މަސައްކަތުގެ އާ އުސޫލުތަކަށް މަރުހަބާ ކިޔާ ބަޔަކަށް ވާންޖެހޭ. ރައްޔިތުންގެ ބޭނުންތަކަށް އެންމެ އެދެވޭ ގޮތެއްގަ އިޖާބަ ދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަކީ މެދު ނުކެނޑި ދަސްކުރާ، ބަދަލުތަކަށް ހޭނޭ، އަދި އިސްލާހު ވަމުންދާ ބަޔަކަށް ވާންވެސް ޖެހޭ. މި ނިމިދިޔަ ކޮންފަރެންސްގެ ތިންވަނަ އަސާސަކީ ޚިދުމަތްތައް ތަރައްގީ ކުރުން. ނަތީޖާއަށް ބަލާއިރުގަ ފުޓްބޯޅައިގަ އެންމެ މުހިންމީ ބޯޑަށް އަރާ ލަނޑުގެ އަދަދު. ސަރުކާރު ހިންގުމުގަ އަޅުގަނޑުމެންގެ ލަނޑުދަނޑި މިނެކިރެނީ އަޅުގަނޑުމެން ފޯރުކޮށްދޭ ޚިދުމަތްތަކުގެ ފެންވަރާ، ރައްޔިތުންގެ ދިރިއުޅުމަށް އެކަމުން ކުރާ ހެޔޮ އަސަރުތަކުގެ މައްޗަށް. ރައްޔިތުން އަޅުގަނޑުމެންގެ މައްޗަށް ހުކުމް ކުރާނީ އަޅުގަނޑުމެންގެ ނިޔަތަކަށް ބަލާފައެއް ނޫން. ހުކުމް އަންނާނީ އަޅުގަނޑުމެން ނެރެދޭ އަމަލީ ނަތީޖާއަށް ބަލާފަ. ތަންފީޒު ކުރެވޭ ކޮންމެ ސިޔާސަތަކާ، ތަރައްގީ ކުރެވޭ ކޮންމެ ޚިދުމަތަކާ، އަދި ހައްލު ކުރެވޭ ކޮންމެ ގޮންޖެހުމަކީ ސަރުކާރަށް ރައްޔިތުން ކުރާ އިތުބާރު ބަދަހިކޮށްދޭ ކަންކަން. ޚިދުމަތް ދިނުމުގެ އެންމެ މަތީ ފެންވަރު ހިފެހެއްޓުމަކީ އަޅުގަނޑުމެން ކުރާ ކޮންމެ މަސައްކަތެއްގެ މައިގަނޑު އަސާސް ކަމުގަ ވާންޖެހޭނެ. މިހިސާބުން ފުޓްބޯޅައިން ލިބޭ އެންމެ މުހިއްމު ފިލާވަޅާ ހަމަޔަށް ދެވޭނެ. އެއީ ކާމިޔާބީގެ އަސްލަކީ ގުޅިގެން ކުރާ މަސައްކަތްތަކަށް، އާދެ، ޓީމް ވޯކް. މިނިސްޓްރީތަކަށް އައްޔަން ކުރައްވާފައިވާ ސިޔާސީ މުވައްޒަފުންނާ ސިވިލް ސާވަންޓުންގެ މަސްއޫލިއްޔަތުތައް ތަފާތުވި ނަމަވެސް، ދެބައި މީހުންގެ ވެސް އޮތީ އެއް މަގްސަދެއް. ސިޔާސީ މުވައްޒަފުންގެ ދައުރަކީ ސަރުކާރު އިސްކަން ދޭ ކަންކަން އިސްތިރާޖީ މިސްރާބަކަށް ބަދަލުކޮށް، ސަރުކާރުގެ މެނިފެސްޓޯއާ އެއްގޮތަށް ކަންކަން ހިންގާ ކަން ކަށަވަރު ކުރުން. ސިވިލް ސާވަންޓުންނަކީ އެ ކަންކަން އަމަލީ ނަތީޖާއަށް ބަދަލުކުރުމަށް ބޭނުންވާ ފަންނީ ހުނަރާ، މެދު ނުކެނޑި މަސައްކަތްކުރުމުގެ ގާބިލުކަން ފޯރުކޮށްދޭ ފަރާތް. މެޗުތަކުން މޮޅުވުމަށްޓަކާ ކޯޗުންނާ ކުޅުންތެރިން އެކުގާ މަސައްކަތްކުރަން ޖެހޭ ފަދައިން، ރައްޔިތުންނަށް ނަތީޖާ ނެރެދިނުމަށްޓަކާ ސިޔާސީ މުވައްޒަފުންނާ ސިވިލް ސާވަންޓުން ވެސް އެކުގާ މަސައްކަތްކުރަން ޖެހޭ. ވަކި ބަޔަކަށް އެކަނި މި ކާމިޔާބީއެއް ނުހޯދޭނެ. ހަރުދަނާ ވެރިކަމެއް ކުރުމަށްޓަކާ ބޭނުންވަނީ އިތުބާރާ، އެކަކު އަނެކަކަށް ކުރާ އިޙްތިރާމާ، ހުޅުވާލެވިފައިވާ މުއާމަލާތްތަކާ އަދި ރައްޔިތުންގެ ޚިދުމަތުގަ ދެމިތިބުމުގެ އެއް އަޒުމް. މި ގުޅުން ވަރުގަދަވުމުން ސަރުކާރުގެ ހިންގުން އިތުރަށް ހަލުވިވެ، ބަދަލުތަކަށް އަވަހަށް ހޭނި، އަދި ވައުދުތައް ފުއްދުމަށް އެންމެ ފުރިހަމަޔަށް ތައްޔާރުވެވޭ. އެންމެ މުހިއްމު ކަމަކީ، އެބޭފުޅުން ޚިދުމަތްކުރާ ރައްޔިތުންގެ ބޭނުންތަކާ އުއްމީދުތައް ހާސިލްކޮށްދިނުމަށް ސަރުކާރު އެންމެ ފުރިހަމަޔަށް ތައްޔާރު ވުން. މި މަހާސިންތާ ނިންމާލާއިރުގަ، މުސްތަގުބަލަށް ތައްޔާރުވެފައިވާ އީޖާބީ ވެރިކަމަކީ ހަމައެކަނި ނިޒާމުތަކެއް، އޮނިގަނޑުތަކެއް ނުވަތަ ޓެކްނޮލޮޖީއެއް ނޫންކަން ހަނދާނުގަ ބަހައްޓަން ވެސް ޖެހޭ. އެއީ އަސާސީ ގޮތުން ބަލާއިރުގަ އެއް މަގްސަދެއްގަ އެކުގަ މަސައްކަތް ކުރާ މީހުން. އަޅުގަނޑުމެން މުވައްޒަފުން ބާރުވެރިކުރުވުން މިއަށްވުރެ އިތުރަށް ކުރިއަށް ގެންދަވާ، އެންމެން އެކުގަ ކުރިއަށް ގެންދަވަން ހިންގަވާ. ބަދަލުވަމުންދާ ހާލަތްތަކާ އެކު، ހަލުވިކަމާއެކު ކަންކަމަށް ހޭނުމުގެ ސިފަ އަށަގަންނުވުމާ އެކީގަ މި ކަންކަން ގުޅިގެން ހިންގަވާ. ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތުގެ ފެންވަރު މަތިކުރަމާ ހިންގަވާ. އަދި ސިޔާސީ މުވައްޒަފުންނާ ސިވިލް ސަރވަންޓުންގެ މެދުގަ އޮތް ގުޅުން އިތުރަށް ބަދަހިކޮށް، ގައުމުގެ ލާބަޔާ މަންފާއަށްޓަކާ ސަރުކާރުގެ ތަސައްވުރާ މެނިފެސްޓޯ ކާމިޔާބު ކަމާއެކު ހާސިލް ކުރުމަށް އެކުގަ މަސައްކަތް ކުރަމާ ހިންގަވާ. މުބާރާތްތަކުން މޮޅުވުމާ ފުޓުބޯޅަ ޓީމުތަކެކޭ އެއްފަދައިން، އަޅުގަނޑުމެންގެ އެންމެ ބޮޑެތި ކާމިޔާބީތައްވެސް ލިބޭނީ ވަކިވަކި ފަރުދުން ކުރާ މަސައްކަތަކުން ނޫން. އޭގެ ބަދަލުގަ އެއީ އެކުގަ މަސައްކަތް ކުރުމާ، އެކުގަ ބަދަލުތަކަށް ހޭނުމާ، އަދި އެކުގަ ކާމިޔާބީ ހޯދުމުގެ ގާބިލުކަން ހުރުން. މުސްތަގުބަލަށް ތައްޔާރުވެފައިވާ އީޖާބީ ސަރުކާރެއް ބިނާކުރުމަށް ތިޔަބޭފުޅުން ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތާ، ޚިދުމަތާ އަދި ބަހައްޓަވާ އިޚްލާޞްތެރިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، މިފަދަ ކޮންމެ ކޮންފަރެންސެއް ވެސް އަދި ތަމްރީންތަކެއް ވެސް ހިންގުމުގަ މިއަދު ސިވިލް ސަރވިސް ކޮމިޝަނުން ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތް އަޅުގަނޑު ބަލައިގަންނަން. މިކަން ފާހަގަކޮށް، ކޮމިޝަންގެ ރައީސް މުޙައްމަދު މުޖްތާޒަށާ، އެ ކޮމިޝަންގެ ހީވާގި މެމްބަރުންނާ އެ ކޮމިޝަނުގެ އުފެއްދުންތެރި ޓީމަށް ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. އަދި 2023 ވަނަ އަހަރު އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވި ފަހުން ދިވެހި ގައުމަށް އަދި ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް މި ސަރުކާރުން މިދަނީ ގިނަގުނަ ކުރިއެރުންތަކާ ތަރައްގީއާ ފުރުސަތުތައް ފަހިކޮށްދެމުން. އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދުރުވިސްނޭ ސިޔާސަތުގެ ދަށުން ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މުސާރައިގެ އޮނިގަނޑަށް ވަނީ ބަދަލު ގެންނަވާފަ. އަދި މުސާރަ ވެސް ވަނީ ބޮޑުކުރައްވާފަ. ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް ބޯހިޔާވަހިކަމުގެ ފުރުސަތު ވަނީ ފަހިކޮށްދެއްވާފަ. އަދިވެސް މީގެ އިތުރުން ކިޔެވުމާ އަމިއްލަ ކުރިއެރުމަށް މަސައްކަތްކުރުމުގެ ފުރުސަތުތައް ވެސް ވަނީ ފަހިކޮށްދެއްވާފަ. މި ހުރިހާ ކަމެއް މިގޮތަށް ފަހިކޮށްދެއްވުމުން ދޭހަކޮށްދެނީ ސަރުކާރުން ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް ދޭ ސަމާލުކަން. މިހެންވެ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ދިވެހި ސިވިލް ސަރވިސްގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަޔާ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އިޚްލާޞްތެރި ޝުކުރެއް ރައްދުކުރަން. އަދި މި ޝުކުރުގަ އެމަނިކުފާނުގެ މުވައްޒަފުންނަށް މިކަންކަން ފަހިކޮށްދިނުމުގަ މަސައްކަތްކުރާ ހީވާގި އެންމެހާ ފަރާތްތައްވެސް ޝާމިލް ކުރަން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވުން، ދިވެހިރާއްޖެއަށް އިތުރު ކުރިއެރުމާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. އިތުރު އެއް ކޯ-އޯތާއަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އެދި ސިވިލް ސަރވިސް ކޮމިޝަންގެ ނާއިބް ރައީސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ކޯ-އޯތާ މަރިޔަމް ނައުމާ، އޮޑިޓް އެގްޒެކެޓިވް، ސިވިލް ސަރވިސް ކޮމިޝަން. ޝުކުރިއްޔާ ނާއިބް ރައީސް. އާދެ، މި ތިން ދުވަހުގެ ކޮންފަރެންސްގަ ވަރަށް ޝައުގުވެރިކަމާއެކު އެބޭފުޅުންގެ އިލްމީ އަދި މަސައްކަތު ތަޖުރިބާ ހިއްސާކޮށްދެއްވި އެންމެހާ ބައިވެރިންނަށް ސިވިލް ސަރވިސް ކޮމިޝަނާ، ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓްގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ރައްދުކުރަން. އަދި ވަރަށް އަވަދިނެތިކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލުކުރައްވާ، ކޮންފަރެންސްގަ ބައިވެރިވެވަޑައިގެންދެއްވީތީ ހުރިހާ ކީނޯޓް ސްޕީކަރުންނާ، މޮޑަރޭޓަރުންނަށާ، ޕެނަލިސްޓުންނަށް ސިވިލް ސަރވިސް ކޮމިޝަނާ، ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓްގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ރައްދުކުރަން. އަދި މި ކޮންފަރެންސަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ވެސް ރައްދުކުރަން. އަދިވެސް އެއްފަހަރު މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން ޒުވާނުން ބާރުވެރިކުރުމާ، ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢުއަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މިހާ ހިސާބުން ސިވިލް ސަރވިސް ކޮންފަރެންސް 2026 ނިމުމަކަށް އައީ. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމަށް ކޮޅަށް ތެދުވެ ވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާ އިހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ތިޔަބޭފުޅުންގެ ޝަރަފުގަ.